ইয়ারা রমজান মাস আইলে অ ভাই, হাতিক্কা হঅর খুলিয়েরে আঁডেদ্দে, ফাল্লাত নাফিলে 3 মনর উঅরে অইবো। বাহা মারি মারি সিগারেট টানেদ্দে। আইনে? হা হা। 3 মন অইবো ফাল্লাত নাফিলে তে। হত শরীর, রোজা ন থাকে দে। এইল্লা ইচ্ছেকৃত রোজা ন থাই সিগারেট টানে দে ব্যক্তি এগুনরে উগ্গা রোজার লাই 9 লাখ বছর দোজখত জ্বালাইবো। খলাস। ইয়ান কিয়ল্লা আইবা দেরি ভবিষ্যতে? উগ্গা রোজার লাই হ লাখ বছর? 9 লাখ বছর। রমজান মাস আইস্যে, বেশি গরম ফরের। একজনে হদ্দে আঁর ফরান বার অই যার, আজিয়া যেই লইত ফরের, রোজা থাক্কি। আর একজনে হদ্দে গম ন লাইলে ভাঁই ফেলাইছো না। ইতারে 18 লাখ বছর দোজখত জ্বালাইবো। তুই কি ইতার বলা উগ্গা আতত ললি? শরীয়তর মানা, ইতে ভাঁইলে ভাঁই ফেলক গই, তুই ন হইবা দে ভাঁই ফেলা। কিন্তু তুই ইতাত্তুন ডবল শাস্তি ফাইবা। খেয়াল থাইবো না? তাইলে অই গিয়ে গই ভাই। তাইলে অই গিয়ে গই। এবং ফতোয়া। ইবা হডে যার গইদ্দে? ইবা আঁর মিক্কা আর ন ফিরিদ্দে। আচ্ছা, যক হাম সারি আইয়ো। তই ইবা চার কাপ কিরিবো বাবে একজনে ধরি লসো না। এক্কানা গরি ঢাল। এক্কান ফিনিস ন আনস, ফিনিস আন গই। ফিনিস ন আনন আরেক ঝামেলা উডো। কারণ ইবা চার দিয়স, ফ্যান ন দস। ওই, এইল্লা অই যাইবো গই। চার দিয়স, এক্কান ফাইয়্যুন না, ওই। দরুদ শরীফ ইক্কা এক্কানা টানো না, ইক্কা টানি চাই। সালাতুন ইয়া। উন অদত আছে নি হই ন ফারি আঁই। মাতা বুলা শুদ্ধ অইলে গম লাগে দে। মানুষ অদে অদে মাতিলে গম লাগে। আঁই 15 বছর আগে এক জাগাত মাহফিল এক্কান গইত্তাম গেই, একজনরে হইদ্দে, "ওবা বড় গরি সুবহানাল্লাহ হ।" বুড়ো উগ্গা উডি হদ্দে, "সুবহানাল্লাহ হইবার টাইম নাই।" আঁই হইদ্দে, "কিয়া?" হদ্দে, "40 টিঁয়া দি চইল খাই হনে সুবহানাল্লাহ হইবো?" হদ্দে, "তুই টিঁয়া দি আইস্যো, তুই হ গই।" বাতাস ইবা এহন এডে গেল ইনি হইত ফাইত্তাম না। কারণ চইল তো ইয়াত্তুন এহন আরো ডবল অইয়ে দাম। হদ্দে, "তুই টিঁয়া দি আইস্যো, তুই হ গই, মাইনষত্তু হইবার টাইম নাই।" এহন লড়াই সারাই আসল ঠিক লাগিদ্দে। ইন্নাকা তুদাইবুনা ইয়া রাসূলুল্লাহ। আঁর রসুলও কৌতুক গইত্তো, এক্কান লস গইত্তো। এই বিলাইর বাপ, মানে আবু হুরায়রা। ওয়াজ গইত্তে গইত্তে আঁর নবী সাহাবি অল এক্কানা জিমাই উডিলে, আঁর নবী এক্কানা লাড়াচাড়া গইত্তো, এই বিলাইর বাপ, মানে আবু হুরায়রা। ও আবু তোরাব, মেডিত গরাইন্নে, হযরত আলীরে ডাইকতো, এই বুড়া মানুষ বেহেস্তত যাইতো ন, বুড়া অলে হাঁদা শুরু গইত্তো। ও মারা বেহেস্ত, আঁর নবী। এবার আর জুলুসও ছিল ভিন্ন। আরেক্কানা বাড়াও। জুলুসও ছিল ভিন্ন। কোনোবার জুলুসর মইধ্যে এজিদ বাহিনীও লাডি লই লাস্তাত বই ন থাকে। ঠিক নে? এবারা দেইলাম দে লাস্তায় লাস্তায় বাদো মাইনষে কুত্তা যেইল্লে বই থাকে, হঁরাইবাল্লাই। এইল্লে দেইলাম দে লাডি লই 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 আঁরার জুলুসর গাড়ি আটকাইবাল্লাই, গাড়িরে আগুন জ্বালাই দিবাল্লাই। মোটামুটি মণ্ডপ, পূজা মণ্ডপ ফারা দের, আর রসুলর দরুদ সালাম ফরইন্নারে ফিডিবাল্লাই লাস্তাত বই লই দে, এইল্লা রানিং এজিদও বাংলাদেশত দেহা যার না? যাইলে অইয়ে, এডের ভিতরে অনারার ফারাত আছে না? ন তাইলে বাঁচি গেইয়ো। নুরুন নবী আইস্যে, গোডা দুনিয়া খুশি অইয়ে, বেজার আছিল একজন, ইতার নাম শয়তান। ঠিক নে? এ আজানি, ফারানি, বাত্তি লাগানি, ডেকোরেশন গরনি দেখিয়েরে খুশি অইয়ে দে আসমান জবিনর ফেরেস্তা অলে নবীর উদ্দি সালাম জানাইয়ে দে। গোডা কুল কায়নাত কি অইয়ে? বড় গরি হ। বেজার আছিল দে একজন, শয়তান। অনারার ফারাত অইলে বাত্তি দেখি, জুলুস দেখি, বিরিয়ানি ভাত দেখি, খানা ফিনা দেখি, দরুদ সালাম দেখি, কেউ যদি বেজার অই যায় গই, মনে গরিবো দে শয়তানর উগ্গা অলাত এই ফারাত ফরি গিয়ে গই। শয়তান একজন ন তো, ইতার ফোয়াছা আছে তো। এইল্লা উগ্গা ফোয়াছা বুঝিবে দে এই ফারাত ফরি গিয়ে গই। কেউ যদি এই মিলাদুন নবী জুলুস দেখি মানি সমালোচনা শুরু গরি দে, চার দোয়ানত, খালত, বিলত, কুলত, লাস্তাত। মানি কিয়ে ভাইয়ে জুলুস গরিবাল্লাই, কিয়ে ভাইয়ে মিলাদুন নবী গরিবাল্লাই, কিয়ে ভাইয়ে বিরিয়ানি ভাত রাঁধিবাল্লাই, এইল্যা কেউ যুদি হয়, ইতারে বড় বড় চোখ গরিয়েরে ইতার মিক্কা চাইতে আইবা। তহন ইতে ফশ্ন গরিবো দে, তোরা আঁর মিক্কা এইল্যা চাই কেল্লা অইয়স? হইবো দে, অ ভাই, আল্লায় শতান বানাইয়ে দে, নাম উন্নি হনদিন চোগে ন দেকি, আজি নিজর চোগে দেইলাম। ইতে ফুছন ন লইবো, ইবা হন? হইবো দে, ইবা তুই এরি। এসে হন। এবে সোজা উত্তর। এডে হনো বেজালও নাই, ফেজালও নাই। শতান চাইবাল্লাই তোঁয়াত্তে দূরে দারে যা ফইত্তো ন। এগুন দেকি যে বেজার অই যাইবো, মনে গরিবো দে ইবা এই শতানর আওলাদ। ঠিক না? ইয়ান অইলদে মূল হতা। ইয়া হদুয়া ফারা দেদ্দে, মণ্ডপ ফারা দেদ্দে, সি প্লাজার মইধ্যে ইয়া অইয়ে। এডে যাইয়েরে ইসলামিক সংগীত ফত্তেছেন। ইসলামিক কি ফরেদ্দে? সংগীত ফরেদ্দে হডে? মণ্ডপত যাই। আজিয়া সি প্লাজাত সমস্ত হিন্দুর অল মাথা গরম অই গেইয়ে গই। হদ্দে তোঁয়ারার ঈদর দিনত, তোঁয়ারার ঈদুল আজহাত, ঈদুল ফিতরত, বরাত, কদরত, আঁরা যাই হনদিন আঁরার গীতা পাঠ গর্গি না, তোঁয়ারা আই কিল্লাই আঁরার এন্ডে ইসলামী সংগীত গাইবা? দেইক্কো নি? এগুন হত্তর ফেরেস্তা, দাড়ি, টুপি, ফাগড়ি, ফেরগুয়া ফান ফাগড়ি ফিন্দি। আরে বাপ রে বাপ, মিসওয়াক ইবা উদ্দি নইলে নিচুদি মারের। এব্বেরে বেয়াগ্গুন ক্লিয়ার গরি মণ্ডপ ফারা দেদ্দে। আল মসজিদু বাইতুল্লাহ, মসজিদ হার ঘর? আল্লার ঘরত উগ্গুয়া দুনিয়াবি হতা হইলে 40 বছরর কবুল অইয়ে দে নেকি যায়গই। অথচ এইল্যা মসজিদ বাইতুল মোকাররমত উগ্গুয়ারে উগ্গুয়া ক্রিকেটর বলর নান জোতা মারেদ্দে। এই, আঁই হনো মিছা হতা হইদ্দে না? আল্লার ঘর মসজিদরে বেইজ্জত গরি মণ্ডপ আইস্যে দে ফারা দিতো। এসে হন নি? আল্লার ঘর মসজিদত জোতায় কভার ন দে, জোতার বাক্স উদ্দা মারি দিল দে। এসে যারা মোবাইল টানে তারা হইতে তো না, অনে তো বুড়া এক্সপায়ার ডেট গেই, অনে টানাটানি নাই। উনি তারারে বুঝাই দিয়ে। অনে এন উনি বেন্দে। তাইলে হনো ভুলন না হনো? মসজিদরে বেইজ্জত গরি, মসজিদত জোতা মারি, মসজিদত জোতার বাক্স মারি, কোরআন শরীফত ফরের, কলমাত ফরের, মিম্বরত ফরের। ঠিক নে? মসজিদ বেইজ্জত গরি ফারা দিতো আইস্যে দে কি? মণ্ডপ। ইয়াত্তুন লানইত্যা কাম। যে আল্লার অলি অল 360 জন আল্লার অলি ইসলাম দেখাইয়ে, ধর্ম দেখাইয়ে, মসজিদ দেখাইয়ে, মাদ্রাসা দেখাইয়ে, এডার মইধ্যে একজন ইবা অইলদে বাবা শাহজালাল শাহপরান, ঠিক নে? এই যেগুনে ধর্ম দেখাইয়ে, ইসলাম দেখাইয়ে, এগুনর গেইয়ে দে মাজার ভাঙি ফেললে। এই যে অইয়ে নি? এগুনর গেল দে কি? যিবা ইসলাম দেখাইয়ে ইবার মাজার ভাঙতে গেইয়ে, এডার মইধ্যে উগ্গুয়া বড় মাজার আছিল, ইবার নাম মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার মাজার, ইমাম হাসানের মাজার, মা খদিজাতুল কুবরা রাদিয়াল্লাহু আনহার মাজার, হযরত আব্বাস রাদিয়াল্লাহু আনহুর মাজার, মুয়াত্তা ইমাম মালেক রাদিয়াল্লাহু আনহুর মাজার, হযরত উসমান রাদিয়াল্লাহু আনহুর মাজার, হযরত জুবাইরের মাজার, আঁর রসুল পাকের পুত্র অলর মাজার, জান্নাতুল বকি শরীফত আছিল। সর্বপ্রথম এই গুম্বিজওয়ালা মাজার এগুন ভাঙি দেদ্দে আব্দুল ওয়াহাব নজদি। শেষ পর্যায়ে আঁর রসুলর রওজা পর্যন্ত ভাঙি ফেলাইবাল্লাই চেষ্টা গরিগিয়ে। আল্লার কি মহিমা, আঁর রসুলর বেলায়তত, আঁর রসুলর নবুয়তর নজর ফরি আব্দুল ওয়াহাব নজদি লানতর মতো মরি গেল গই, তে দুনিয়াত্তুন জাহান্নামত গেল গই। কিন্তু ইতার উত্তরসূরি হদুয়া এখনো বাংলাদেশত আছে, হন নি? ঠিক একই নিয়মে এই জাহাঙ্গীর হুজুর 20 বছর আগে বলেছিলাম, আঁই 20 বছর আগে হই দে, বাতেল অল যুদি একদিন একখানা গরি সুযোগ ফায়, এরা চেয়ার ন ফাইবার আগদি শুরু গরি দিয়ে মাজার ভাঙা। আঁই 20 বছর আগে হইলাম দে, বাতেল অলে যুদি এক্কিনি গরি সুযোগ ফায়, ইতারার প্রধান টার্গেট থাইবো দে আল্লার অলি অলর মাজার ভাঙি ফেলন। হাম ইয়ান চলের না? আইজো চেয়ারত আইস্যে না? ন আইয়ে দে এই অবস্থা, আইলে হন অবস্থা অইবো? বাবা অই। ন আইয়েরে যুদি এই অবস্থা অয়, আইলে হন অবস্থা অইবো? তুঁই খুশি ন অইয়ো। তুঁই খুশি ন অইয়ো। জুলুস ইবা তো নাচি কুদি গইত্যা লাইগ্যো, খুশি আসিয়ে গইত্যা লাইগ্যো। বুঝিবা দে ইবা হাই ফেলাইতো দেরি গইত্যো ন। রাষ্ট্রীয়ভাবে যেত্তে চেয়ারত বই যাইবো গই এজিদ বাহিনী, আঁর হুজুর কেবলার আইয়ন্নান বন্ধ গরি দিবো। এসে হন নি? হনো ব্যাপার ন দে ইতারাল্লাই। ইয়াল্লাই চোখ কান খুলা লাইবেন। আঁর হতাগুন এক্কানা অনরাত্তে তিতেও লাইত্তারে। আল্লায় আমল গরিবার তৌফিক দঅক। মূল ওয়াজত আইয়ো। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর বয়ান, আঁর ভাইয়ে যতক্ষণ ফারিগি চেষ্টা গরিগি, আল্লাহ আমল গরিবার তৌফিক দঅক। গাউসে পাক রাদিয়াল্লাহু ইবা কেন হইলদে, এডে ভাষায় বুঝাইবার নাই। এনে হক্কান কেরামত হইয়ুম দে, গাউসে পাকের নেক নজর লইবাল্লাই। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু বলতেছেন, আমার ভালোবাসা যার কাছে থাকবে, আঁই গাউসে পাকরে যে ভালোবাসিবো, কিয়ামতর দিন ইতাল্লা আঁল্লা হাশর নশর অইবো। ইবা যুদি কিয়ার আতত বাই থইন ন ফারে, মুড়ি থইন ন ফারে, ভালা উগ্গা ফিন ন ফায়, মন মজিম ন দেরি, ইয়াল্লা বায়াত ন অয়, কিন্তু আঁই গাউসে পাকরে ভালোবাসতো। হদে কিয়ামতর দিন আমি গাউসে পাকের মুরিদান হিসেবেও কিয়ামতর দিন উঠবে, আমার সাথে জান্নাতে থাকবে। এত্তর গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু। তইলে আইয়ন, হুজুর গাউসে পাক রাদিয়াল্লাহু, ইবা 24,000-অর উঅরে কেরামত সাবেত অইয়ে। এত গুনাহ মাফ। উগ্গা সুবহানাল্লাহ, উগ্গা আলহামদুলিল্লাহ যুদি আল্লায় কবুল গরি গিয়ে দে অয়, আসমান জবিনর খালি জাগা ফুরাই যাইবো গই হদ্দে। উগ্গা আলহামদুলিল্লাহ, উগ্গা সুবহানাল্লাহ, উগ্গা দরুদ শরীফ যুদি আল্লায় কবুল গরি গিয়ে দে অয়, কিয়ামতর দিন মিজানর ফাল্লা ফুরাই যাইবো গই হদ্দে। তে এগুন হোয়া ন ফরের মতো এনে এনে হঅনত থাইবো দে। তইলে আইয়ন, গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর যিবার 24,000-অর অধিক কেরামত সাবেত অইয়ে। তইলে এই দুয়া কেরামত হনো আজিয়া হই ফেলাইত ফাইজ্জুম না? এইল্লা বছরকে বছর ন লাইবো? হ্যাঁ। এনে মূল হতা হয় এক্কান দোয়া লইবাল্লাই, গাউসে পাকর মহব্বত ইয়ান হাসিল গরিবাল্লাই, গাউসে পাকর হনো নাতি ফতিরেও আঁরা চোগে দেইক্কি নে? কিয়া, ইবা আল্লার দরবারত কবুল অইয়ে দে, মাল্লাহুল মাওলা ফালাহুল কুল। মাওলায় ইবারে কবুল গরি গিয়ে দে, ইবার নাম ইয়ান গোডা কুল কায়নাত জিকির চলের দে। ঠিক নে? আঁরা বানিয়ে গাউসিয়া কমিটি, আওলাদে রসুল সৈয়দ মুহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি। ইবা চাইলে গাউসিয়া কমিটি ন দিয়েরে তৈয়বিয়া কমিটি দিন ন ফাইত্তো? এসে হঅন নি? কারণ হুজুর কেবলা জানের দে, তৈয়বিয়া ন, গাউসিয়া দিলে, এডে আঁই তৈয়বর নাম ইয়ান এনে আই যাইবো গই। এসে বলে। হ ভাই, তুই অইলে হ। এডে আর গুনে হইতো নি, ইতারা হদ্দে 2 বছর বাদে ভোটর হতা হইলে তো শুরু গরিবুম দে। ইয়াল্লা তুঁই হঅনত থাকো, তোঁয়ারে বাজাই দি ইতারা বই লই দে ন না। তুঁই হঅ। আল্লায় তোঁয়ারে কবুল গরক। ওই হাম গরাই দি এক্কেবারে। ফেরেস্তায় লেখি ফেলি। আরেক্কিনি আওয়াজ বাড়াইত্তার নিছ, ধীরে ধীরে বই কাজার গই ফাল্লা। তইলে আইয়ন, কারামত, ফোয়া মাতর দে উন, অনরা মুরব্বি অলে আস্তে গরি ইশারা দিবেন দে। নোয়াপাড়া কসমেটিক এর আগুন ধরি গিয়ে দে, আল্লাহ হেফাজত গরক। আগুন ধরন মানি অত্তরি হজা অত্তরন, বলা মুসিবত আইয়ো। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। আমিন কও না? ইয়ান দোয়া গরক। ন মাইত্তো, ফোয়াছা ডাগদি মাতিলে এক্কিনি গরি ইশারা দিবা, ন মাতিবাল্লাই। কারণ মসজিদত দুনিয়াবি হতা কইলে 40 বছরর নেকি যায়গই, আর নবীর মাহফিলত মশকারি গইল্লে ইমান যাইবো গই। ইয়াল্লাই ইয়ানত্তুন ইয়ান কঠিন বেশি। রসুলে হদ্দে, লানাতুল্লাহি আলা শাররিকুম, তার উপর খোদার লানত বর্ষণ অইবো। উডিবো, খাইতে থাইকতো ন। কেউ বিয়াদবি গরি যুদি মাহফিলত্তুন গেইয়ে গই দে অয়। তে ইয়াল্লাই খবরদার। গম ন লাইলে এনে নিজে বাড়ি যাইবা গই, ঘুমর ওষুধ খাই লাইন অই যাও গই। কিন্তু এডে ডিস্টার্ব ন গরিবা। ইয়ান আঁই সব সময় মাহফিলত কই দি। তইলে বড়পীর সাব হুজুর, হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু। নামাজি বউত ফাআ যাইবো ভাই, ইমানদার ফাআ যাইতো ন দে। এই যে হন নি? নামাজি হদুয়া দেইবা দে, ইতার মাথা টিলা দেইলে মনে গরিবা দে দিয়াঙ্গের ফারা সাফ অইতো ন। টিলা ইবা চাইলে খেয়াল অই যাইবো গই। মনে অর দে বিয়াস্ত এডে গরগরার, কিন্তু ঠান্ডা মেজাজে দোজখত গলাই দিবো দে। মুনকির নকিরে ফুসার লইতো ন। এইল্লা হদুয়া মুসল্লি আছে। আহা। আওলাদে রসুলরে শহীদ গরি দিয়ে দে নেন্দু না? অইছে হন নি? কারবালার মইধ্যে আওলাদে রসুলরে দাড়ি, টুপি, ফাগড়ি, মিসওয়াক লাকি, 22,000 এজিদ বাহিনী, 3,000 মুফতি আছিল, 7,000-অর উদ্দি হাফেজুল কোরআন আছিল। এগুন ইমানদার না? অইছে হন নি? কিন্তু দাড়ি, টুপি, ফাগড়ির অভাব ন আছিল। কিন্তু এগুন বেগ্গুন, বেগ্গুন এনে নিজে বদ্ধ জগৎ যাইবো গই দে, ফুসার আসার লোয়ালি অইতো ন। হদুয়ারে ফুসার লই সময় নষ্ট গইত্তো ন, মুনকির নকিরে। ডাইরেক্ট লই যাইবো গই দে। অইছে হন নি? এডে মোল্লা দে হুব্বে রসুল। আঁর রসুলর অন্তর মহব্বত, অন্তর ইয়ান অন্তরত আছে রসুলর মহব্বত। বুঝিবে দে সিজদা যিবা মাইরগো, ইবা নুরুন আলা নূর অই গিয়ে গই। এডে লাইট লাগাইয়ে না? জ্বলের না? এডে জ্বলের দে ন, মেইন লাইনত্তুন লাগাই দিয়ে দে জ্বলের দে। ইয়াল্লাই দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, মিসওয়াক আছে, কিন্তু ভিতরে রসুল নাই, এগুন বেগ্গুন আঁধার অইলে অইয়ে। কিন্তু রসুল যেত্তে ভিতরে ঢুকি গিয়ে, এত্তে দাড়ি এগুনর তলায় তলায় দাম বাড়ি গিয়ে গই। বড় গরি হঅ, সুবহানাল্লাহ। হ্যাঁ। চার হতা কইলাম দে কি ডিপ গাঁড়ের দে না? ইবা এক্কানা ঘরত যাই খবর লঅ। এই চিক্কে খিয়াল গরো আঁর মিক্কে। না ডিপ গাঁড়া অইলে আঁরে খবর লঅ। কইবি ফাইন বুয়াই। এহন ফানি বার। তইলে অনরা ফাতলে গোস্সা অইতে লাইগ্যো। এই বড় পীর সাব হুজুর গৌসে পাক রাদিয়াল্লাহু। আঁরে তো বাতেল অলে গাইল দের দে হনো যেন তেন ন। জাহাঙ্গীর হুজুর মাজার পূজারি, জাহাঙ্গীর হুজুর ভন্ড, জাহাঙ্গীর হুজুর ফলনা, জাহাঙ্গীর হুজুর তলনা, ও মারে মা। তারারে মাজার পূজারি কইতে কইতে আল্লায় তারারে মণ্ডপর দারোয়ান বানাইয়ে। আঁরা তো মাজার জিয়ারত গরি দে না, কিন্তু আল্লায় তারারে মণ্ডপর কি বানাইয়ে? দারোয়ান বানাইয়ে, হেডে দে দে গীত গার দে। কইল্যা বরবাদ অইয়্যে ভাই। বরবাদর উগ্গো লিমিট থাকে, ইবা শেষ দরজাত ফৌঁইছ্যে গই। এই যে হন নি, উগ্গোই দে, উগ্গোই দে, দে, ঝাড়ু দে দে, ঝাড়ু দে দে। মণ্ডপর ইতারা মানুষ হদ্দে তোরে ঝাঁডা দিবার গিয়ে ফরজ অইয়্যে। তুই এই ফারাত্তুন এই ফারাত কেনে গলি গেলি গই? হনোদিন ঈদে ফরবে তোরে কেন ফিরি ন চাই, তুই কেনে এডে ফিরি গেলি গই? হত্তর বেআক্কলর জাত ওডো সার আইতে। হনো আঁর রসুলে হনো ব্যক্তি, হনো মুসলমানরে ন হদে মণ্ডপ ফারা দিবার লাই। মণ্ডপ ফারা দিবো তো সরকারে, সরকারর প্রশাসনে। আজিয়াত্তুন খিয়াল রাইকবে, মণ্ডপ ফারা দিবো তো হনে? সরকার এবং সরকারর প্রশাসনে। হনো মুসলমান মণ্ডপ ফারা দঅন মানা। ওবা, শওকত হুজুর হঅ না। সোজা, সোজা উত্তর, ফুছার লঅ। মণ্ডপ ফারা দঅন সম্পূর্ণ মানা, কুফুরি, হারাম। তুই কিয়ো উদ্দি মণ্ডপ, আঁর রসুল মণ্ডপ দুঁরাইতো আইস্যে দে, তুই কিয়ো উদ্দি কান্দো লই বই লই। হত্তর বেআক্কলর জাত লউডা তুই। হাই, চিক্কে খিয়াল গরো, ইতারা ফাতলে গোস্সা। না হনো তোঁয়ার ডিউটিও চলে। এনে টিঁয়া দি যুদি তোঁয়ারে সৌদি আল্লাকে, ইবা আর উগ্গা বিষয়। লাডি উগ্গা লই যুদি টিঁয়া 500 দিবো বুলি হঅ, তইলে ডিউটি গরো গই, বেতন ন লইলে লইতে দিয়া। ইবা উগ্গা বিষয়। তুই কিয়ো উদ্দি মণ্ডপ ফারা দর, হন ফরেজগার অইস দে তুই। তুই মসজিদত জোতা মারিয়েরে মণ্ডপ ফারা দর দে না? আল্লার অলির মাজার ভাঙিয়েরে মণ্ডপ ফারা দিতে গেইস দে না? তোর লানতর কেতা ফুরি, তুই তো মাথারে লাথি মারি টুপিরে সালাম গরর দে। হদর বেআক্কল মানুষ আরে। আঁরারে ডাকে দে মাজার পূজারি। আঁই একদিন শওকত হুজুর মাইজভান্ডার গেইলাম। ইক্কা ফটকছড়ি গেলে তো আঁর হজরতর দরবারত এক্কান আজির দি। অলি আল্লাহ অইলদে বেলায়তর ফেট্টেরি। এই যে হঅ না। وينصرون أولياءهم। অলি আল্লারে মহব্বত গইল্যে অলি আল্লার ফইজাত ইয়ান আই যাগই। বড় গরি সুবহানাল্লাহ হঅ না। এতে লাইতর 12টা অইয়্যে ফাল্লা আঁই আত তুলি, হন মাহফিলত্তুন গেইয়ি দে আত তুলি। হজরতর দরবারে ইন্দে আত যেত্তে তুলি হদে ইস্কুইল্যা মাদ্রাসা ফুয়া ফরিক্কা দেদ্দে দোয়ার লাই গেইয়্যে। ও জাহাঙ্গীর হুজুর হদে আঁরার লই এক্কানা কি গরো? এ দোয়া গইত্তাম কইদ্দে, ও হজরত কেবলা, ও বাজান, আঁরার লাই এক্কানা কই দিয়ো ভাই। বাদো মাইনষ্যে কুত্তা যেইল্যা ফঅল অই গেইয়্যে গই, ওয়াবি ফারা বেগ্গুন ফঅল অই গেইয়্যে গই দে। জাহাঙ্গীর হুজুর কেনে গৌসুল আজম মাইজভান্ডারীর বাজান ডাকিল? কি ডাক্কি দে? হদে ইবার বাপ নাই নে, ইবারে কা বাপ ডাকিল? তো তোরে আঁই হইদ্দে, অটো রিকশাত গরি তুই ওয়াবি যর দে, ফিডত আত দিয়েরে হর দে, অবা থামো, ইবা তোর মার জামাই নে? এসে হন নি? আঁই ডাইলাম দে বেজাল অইল, তুই কি ইল্লি দে? এসে অটো রিকশারে ফিডত আত দিয়ে হর দে তুই? এসে হন নি? রিকশাওয়ালারে কি হঅ, অবা তুই? ইবা তার মার জামাই নে? গাড়িত উডিয়েরে হঅ দে, অবা আর এক্কান ইক্কা যঅ। ইবা হন লাগে? অবা 1 কেজি তরকারি দঅ। আঁই ডাইলাম দে বেজাল অইল, তুই ডাইলে জায়েজ কেন অই গেল গই? এ কিয়রে গাইল দিন নে? ও বইন ফুত দেখাই দিদ্দে, আগুন তো তোরা জ্বালাই দিয়স, বালতি লই ফানি মাইত্তাম যাইদ্দে, বাজি যাইদ্দে। আইয়্যন আঁই বড় পীর সাব হুজুরর, আঁর হুজুর গৌসে পাক রাদিয়াল্লাহু তাআলা আনহুর হয়েক্কান কেরামত। দোয়া গরন জবানদি বার অক, যা নিজেও আমল গরি, অনরারেও যেন গৌসে পাকর খুশবুয়ান কলবত লাগাইত ফারি মতো আল্লায় তৌফিক দঅক। যিবার গাউস পাক রদিয়াল্লাহু, যিবার ফা মোবারক অইতে চুল মোবারক ফইয্যন্ত কেরামত। যিবার জীবনর শুরু অইতে শেষ ফইয্যন্ত কেরামত। যিবার কবর অইতে হাশর ফইয্যন্ত কেরামত। বড় গরি হঅ না। ইবার নাম হদ্দে ইমামুল আউলিয়া আব্দুল কাদের জিলানী রদিয়াল্লাহু তাআলা আনহু। গাউস পাক রদিয়াল্লাহু তাআলা আনহু, বা হত্তর আল্লাহর অলি এগুন ভাষায় বুঝাইত ফাইত্তাম ন। এনে হক্কান হতা হইর, দোয়া লইর, ভালোবাসার লাই, নেক নজর। হদ্দে কেউ ঘরত্তুন বাইর অইবার টাইমত বিসমিল্লাহ তাওয়াক্কালতু আলাল্লাহ হই কেউ যুদি হয়, ইয়া শেখ সুলতান সৈয়দ আব্দুল কাদের জিলানী শাইয়্যা লিল্লাহ, এই নিয়ত গরি কেউ যুদি ঘরত্তুন বাইর অ, গাউস পাক হদ্দে ইতার জিম্মাদারি আঁই লই ফেলাই। এত্তর ভালোবাসে, গাউসিয়তর বেলায়তর আত দি, হদ্দে বগদাদত্তুন আঁর আশেক ইবারে আঁই রক্ষা গরি দিম। বড় গরি হন। গাউস পাক রদিয়াল্লাহু তাআলা আনহু, ইবা শাবান মাসের 29 তারিখ রমজানের চান দেহা যায়। শাবান রমজান। হঅ না শাবান? শাবান মাসের ফরে 29 তারিখও চান দেহা ন যায় নে? তে এই টাইমত বগদাদর মইধ্যে শাবান মাসের 29 তারিখ অইয়ের মুরুব্বি অলে নামাজ দোয়া ফরি কি চার দে? রমজানের চান উইট্টে নি চার। দেকে দে আসমান মেঘ অইলে অইয়ে। এত্তে তো মোবাইলও নাই, স্যাটেলাইটও নাই। এসে হন নি? তইলে মেঘ দেকের দে, চান উইট্টে না ন উডে খবরও নাই। ইতারা চিন্তাত ফইল্লো বগদাদের মানুষ। আজিয়া শাবান মাসর 29 তারিখ, আসমানও হালা মিক্কা অইলে অইয়ে, মেঘ অইলে অইয়ে। চান তো ন দেইলাম, কেন গরিবো? চলো উজুরত্তুন ফতোয়া লই। মানুষ ঠেগাত বাজিলে উজুরর হাছে যা দে। এনে যাইতো ন। এনে মনে গরো, ওই বউঅর লই হতা হইন ন জানে দে এইল্লা মানুষ উজুরর লই বাজাই দে দে বউত নাই নি? তাইলে অইয়ে বাঁচি থাকো। এহন মূল বিষয় অইয়ে দে, ইবা ফারার মানুষ ঠেগাত বাইজ্জে, চান ন দেকে দে, উজুরর হাছে যার দে। এই এলাকাত দুয়ো বড় উজুর আছিল। উগ্গুয়ার নাম সালে জঙ্গি রহমতুল্লাহ আলাই। গাউস পাকের আব্বাজান, ইবা বাঁল ন আছিল, বড় আলেম আছিল, ইবা বগদাদের কেন্দ্রীয় মসজিদত জুমা ফরাইতো। আর এক্কানা বাড়াইত ফাইত্তা তো। আওয়াজ হনো বউত তুলিত ন ফারির দে। ওই ওদিন আঁই এক্কান হতা হইলাম দে, হনো উগ্গুয়া বুড়া মানুষরে যুদি হোয়া যায়, "ও জেডা, আঁর চইলর বস্তাউয়া আলগাই দঅ", জেডা হদ্দে সাইড অ, বস্তা আলগাইম দে বলিবে এহন আর। তো ইতে হদ্দে, "ও জেডা, আলগাই দিয়া ফইত্তো নি, ইবা তোঁয়ারে দি ফেলাই দে", হদ্দে তইলে তুই সাইড অ। দে দে বাতাস ইবা এডে গলইয়ে। উনে ডাইরেক্ট বস্তা দি ফেলা ফরিবো, আলগাইতে হইত দিতাম না। ভুলে প্যাকেট দুয়া দি ফেলাইলে ফেরত দিবো না? তে দূর খিয়াল দিয়ান তো মজবুত আছে। তো কাম মাথা বুলো গরো না, গম লাইবো দে এরি। এহন চান দেইক্কে না? ন দেকে। তইলে তোয়া ফরের দে হারে? উজুর তোয়া ফরে। এডে এই রওজানর মইধ্যে বিলত্তুন যাই বউঅরে হদ্দে ইয়ান গরো। বউয়ে আফাতাইরগে এক্কান মারি যেত্তে দিয়ে, মাথা গরম উইট্টে না? ঘরত গেল্লই বউঅরে আইচ্ছা মজিন ফিডর উদ্দি দেদ্দে। এন দিয়া দেদ্দে, বউয়ে আর বরদাশ গরিত ন ফারি, হদ্দে অভাব অইয়ে। বউয়ে হদ্দে অভাব। বউ আছে না গেইয়ে? এই যে হন নি। তুই আবার উজুর তোয়া ন ফরের? হদ্দে ইবা তো লিক্সত গেইয়ে। ইবা তো লিমিটত্তুন ক্রস গরি গিয়ে। যেত্তে শওকত উজুরর হাছে আইস্যে, "উজুর, বউঅরে এন ফিডা ফিডিলাম, শেষ পর্যায়ে বউ আঁরে বাপ ডাইকতে বাইধ্য অইয়ে। এহন অনর ফতোয়া কি?" শওকত উজুরে হদ্দে, "যে ফিডা ফিডিলি, বাপ ডাইকতে বাইধ্য অইয়ে, তুই বই লই যে গিলে, তুইও মা ডাকি ফেলা গইছ না। তুই আর কি দিবি? তুই যেত্তে এত মুসি, তোত্তে এন ফিডা ফরেদ্দে, এইল্লা গরি দিয়া ফরেদ্দে, তুই তো বাপ ডাইকতে বাইধ্য অইয়ে।" ইতারা ফাতল গোস্সর ফাল্লা। তইলে হজম গরো। তইলে যে জিনিস্সান দরকারি বিষয়। ফারার মানুষ, বগদাদের মানুষ, সালে জঙ্গি রহমতুল্লাহ আলাইহির হাছে হাজির অইয়ে। সুবহানাল্লাহ ন হইলা দে। ফতোয়ার লাই, ফায়সালার লাই। হুজুর, চান ন দেখি, রোজা থাইক্কুম না? সালে জঙ্গি রহমতুল্লাহ আলাইহি হদ্দে, সম্ভাব্য তারিখ যেত্তে আইগিয়ে গই, মেঘ যেত্তে অইলো, আল্লাহ শরত গরি সেহেরি হাই ফেলাও গই। সেহেরি হাই ফেলাও গই। অনে উডি গেল গই, আলহামদুলিল্লাহ, রোজা উগ্গা অই যাইবো গই, আর ন উডিলে ইবা নফল অই যাইবো গই, দেরি। রোজা থাই ফেলাইলে কি অই যাইবো? হ্যাঁ, উডি গেলে তো ফরজ আদায় অই যাইবো গই। ইতারা ফারার মানুষ হুজুরর ফতোয়া উনিয়েরে সেহেরি, স্যার মাতেন নি? হাই ফেলাই। আহা, ইবা হত্তর বার পীর সাব হুজুর। হুজুর অলত্তুন তো উইন্নন। আঁই এনে টাচ গরি দে। উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহা 59 বছর ফোয়া ইবা আল্লাহত্তুন খুজি লইয়ে দে। এই সেহেরির টাইমত এক্কানা গরি দুধ হাইয়ে দে। ইবা যে এক্কেবারে রোজা থাই যার গই মাইয়ো। এই যে হন নি? এই সেহেরির টাইমত ইক্কিনি দুধ হাইয়ে দে। এদ্দুরর রোজার নিয়ত ইমামুল আউলিয়া গরি ফেলাইয়ে। 9টা বাজের, 10টা বাজের, এই অইতে ফোয়ারে আর দুধ হাবাইত। তই 59 বছরত আল্লাহত্তুন খুজি লইয়ে দে ফোয়া, দুধ ন হাদ্দে নইয়া ঘরর ফোয়া, সইত শুরু ন অইয়ে? উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহা স্বামীরে ডাকিল, সালে জঙ্গি রহমতুল্লাহ আলাইহিরে, স্বামী, ফোয়া তো দুধ ন হার, ফোয়া তো দুধ ন হাদ্দে লাতি অইতে, ওই সেহেরির টাইমত ইক্কিনি দুধ হাইল দে, এই অইতে দে দে ফোয়া দুধ ন হার। সালে জঙ্গি রহমতুল্লাহ আলাইহি ফোয়ার ঢাগত আই হোলত লইল। দেদ্দে ফোয়া হুজুর গাউসে পাক রাদিয়াল্লাহু চোখ মেলানি দেখি, আত লারানি দেখি, ফা লারানি দেখি, গাউসে পাক সালে জঙ্গি রহমতুল্লাহ আলাইহি মুচকি মুচকি হাসের। হদ্দে, বিবি, দেইদ্দে গতকাইল চান উডি গিয়ে গই। গতকাইল রমজানের চান, তার মানি হদ্দে আঁর ফোয়া রোজা থাইক্কে। শুধু এদিনে ন, 30 বেয়াগ্গুন। অথচ ইবার উদ্দি রোজা ফরজ অইয়ে না, ওয়াজিব অইয়ে না, এসে হন সুন্নত অইয়ে না, মুস্তাহাব অইয়ে না? একদিন নে শিশু দুধ হাইয়ে দে, তে 30 রোজা থাই ফেলাই দে। الصوم لي وأنا أجزي به، أجزى به. আল্লায় যে নিজর কুদরতর আতে রোজার ফজিলত দান গরিবো, ইয়ান জগতে ন বুঝিলেও ইয়ান গাউসে পাক শিশু অবস্থায় বুঝি গিয়ে গই। ইবার নাম ইমামুল আউলিয়া। ফারার মানুষ আই দল অইয়ে, হুজুর, ফোঁয়াইত্তে তো ভাত হাই ফেলাই, সেহেরি হাই ফেলাই, রোজা থাই ফেলাই, চান তো ন দেইলাম। সালে জঙ্গি হদ্দে চান উডি গিয়ে গই। ইতারা হদ্দে, হুজুর, আঁরা হনো মিক্কা ন দেইলাম, অনে হোন্দি দেইলে? হদ্দে চান আঁর ঘরত দেহা যার। আহা, ইবা এত্তর গাউসে পাক। তইলে আইয়ুন, আস্তে আস্তে বড় অন না, এসব হন নি। নাবালেগ অবস্থায় 9 বছর অইয়ে, ধরো না, 9-10 বছর অইয়ে। সালে জঙ্গি রহমতুল্লাহ আলাইহি জুমা ফরাইতো যার। হডে? কেন্দ্রীয় মসজিদত। গাউসে পাক রাদিয়াল্লাহু উগ্গা ফোয়া, নানাইয়া ফোয়া। আওলাদে রসুল। চেহারা হইলে জ্বলে। আঁরার তাহির সাব হুজুররে দেইক্কো না? লাখ মাইনষত্তুন বাঁচি লইত ফারিবা। ইবা যুদি এইল্লো, ইবা হইল্লা আছিল। বড় গরি ন হইলে। আহা। শেষ পর্যায়ে দেইলাম দে জুমাত যার, বাফে জুমাত যাইবাল্লাই বার অইয়ে, সালে জঙ্গি রহমতুল্লাহ আলাইহি। গাউসে পাক রাস্তার মইধ্যে কি রে? আব্বাজান, অনে হডে যাইতা লাইগ্গন? হদ্দে ফুত, আঁই জুমা ফরাইতাম যাইদ্দে। আঁই হডে যাই? আঁরা বিয়াস্তত যাইতাম না কইলাম না? আঁর নবী হদ্দে আঁর উম্মত বুড়ো অই কিল্লা বিয়াস্তত যাইবো? আঁর উম্মত বেগ্গুন জোয়ানি অবস্থায় বিয়াস্তত যাইবো। ইয়াল্লাই লারাসারার ভিতর আসল্লান ঢুকাইত ফারি নি চাইদ্দে ভাই। চেষ্টা গরিদ্দে। লারাসারা ন থাইলে মানুষত্তু জিমানি আইয়ে। অয় নে? কবরস্থানত যেইল্লা মুর্দা জিয়ারত গরা ফরে, নইলে আঁত্তে এইল্লা গরা ফরিবো দে। তুই ইয়াল্লাই লারাসারা আসল ল। ওই বড়পীর সাব হুজুর। ছোড না? বাফ যাদ্দে হডে? মাথা বুলো গরো। এহন আব্বাজান, অনর লগে আজিয়া আঁইও যাইয়ুম। অ ফুত, মসজিদ বউত দূরে, লইত ফরেদ্দে বউত বেশি। তুঁই বাড়ির ঢাকের ইয়ানত ফরি ফেলো। যিবা শিশু অবস্থায় লোজা থাই গিয়ে গই, ইবার নামাজ ইবান এইল্যা ন? অ ফুত, তুঁই বাড়ি ইয়ানত ফরো, ইয়ান বউত দূরে, লইতো ফরেদ্দে বেশি। ফোয়া আজিয়া তাল ধরি গিয়ে, না আব্বাজান, আজিয়া আঁই আজিয়া অনর মসজিদ ইয়ানত যাইয়ুম। ইবা নইয়া ঘরর ফোয়া, 59 বছরত আল্লাত্তুন খুঁজি লইয়ে দে ফোয়া। মায়া বেশি ন ন বা? এসে হঅন নি? আইচ্ছা ফুত আই। সাজাই ফারাই, আতত ধরি লই যার। অ ফুত, আঁডি ন ফাইল্লে আঁরে হইয়ো, আঁই তোঁয়ারে হাঁদত লইয়ুম। আহা। শাহ আলমগীর রহমতুল্লাহ আলাইহি ফোয়ারে হডে লই যাদ্দে? মসজিদত লই যাই ফঁতে ফঁতে বুঝার। অ ফুত, আঁই যে মসজিদত জুমান ফরাই, মুসল্লি অলে আঁরে বেশি ইজ্জত গরে, বেশি সম্মান গরে। খবরদার, তোঁয়ারে যিন্দি বোয়াই দিয়ুম, আদব গরি বইতে আইবা। মা বাফের শিক্ষা ইয়ান ফোয়ালর বুনিয়াদ। ঠিক না? ছোড হালে যিয়ান শিক্ষা দিবা, ইয়ান আজীবন খিয়াল থাইবো। অয় না? অয়তো হই ফেলাইয়ো, ফোয়া উগ্গা জুমাত গেইয়ে তোঁয়ার। হাঁদিয়ে হাঁদিয়েরে জুমাত্তুন আইয়ের, মায়ে হদ্দে হাঁদর কা? হদ্দে আঁর জোতা লই গেইয়ে গই। তো ফোয়া হদ্দে, মায়ে হদ্দে, অ বেয়াকল, তুই কি আর এক জোড়া ন দেহস না? এইল্যা শিক্ষা দেদ্দে ফজিলত অলা মা আছে না? তাইলে ফারাত বাঁচি থাকে না, ইবাদি বংশ রক্ষা অইবো তো। তইলে ওই ইক্কা খিয়াল গরা বেলে। তাইলে আঁই মোটামুটি সিঁড়ি ফাড়ি হই ফেলাই দিয়ে দি। এডে বেজাল ন থাইবার লাই। এহন যার। মসজিদত তো ফুত মুসল্লি বেশ অয়, অইন্য দিন মুসল্লি হম অইলেও শুক্কুরবারে মুসল্লি বেশি অয়, কারণ জুমারে ইজ্জত গরে দে এইল্যা বউত মানুষ। উন বাদ দি মিলাদত দে মানুষ এদুয়া অইয়ে দে, মসজিদত অইলে এদুয়া ন অইতো। কারণ ইতে হদ্দে আঁই শুক্কুরবারে দিনত গেলে দে, তুই কিয়ল্লা আতিয়া বেজালত ফেলাইয়স। ইয়াল্লা অইন্য বারে দিলে তো এক্কেবারে ন যাইতো। এসে হঅন নি? এইল্যা শুক্কুরবারে যা দে, মসজিদরে ইজ্জত গরে দে শুক্কুরবারে। এইল্যা বাছা মুসল্লি আছে না? ফুরানা মুসল্লি ফইয্যন্ত ইসলামিয়রে ইজ্জত বাঁচাইবাল্লা বই থাকা ফরে। তইলে যার, অ ফুত, তোঁয়ারে বারান্দাত বোয়াই লাইক্কুম। বইতে আইবা। আইবার সমত আঁই নামাজ দোয়া ফরি আইবার সমত তোঁয়ারে লই আইস্যুম। ইবা হত্তর গৌসে পাক ইয়ান বুঝাইদ্দে, ছোড হালর অবস্থা বুঝাইদ্দে আইজো। ধীরে ধীরে মুসল্লি বাড়ের, উবা খুতবা দের, বয়ান মোবারকা দের, মোটামুটি মসজিদ ফিলাপ হঅ না। শুক্কুরবার তো মসজিদ ফিলাপ অইতে অইতে বারান্দাও দো। আচ্ছা, হঅন নি? ফিলাপ অই গিয়ে গই। মুসল্লি অলে হদ্দে, এত সুন্দর গিয়া ফোয়া ইবা হত্তুন আইল? ও মা, ইবা তো আঁরার খতিব সাবের ফোয়া মনে অয়। আল্লার আতে বানাইয়ে। এইল্যা সুন্দর। আশেক অলে হঅর, আলা হজরতে হঅর, تیری نسل پاک میں ہے بچہ بچہ نور کا। এগুন তো রসুলর নসল, এগুন তো নূর। মুসল্লি অলে হদ্দে ইবা আঁরার খতিব সাবের ফোয়া, আল্লার আতে বানাইয়ে ওডা। বেশি সুন্দর। মাথাত আত বুলার, কেউ মহব্বত গরের। গৌসে পাক রাদিয়াল্লাহু আনহু ন মাতি বই লইয়ে। বারান্দা কি অইয়ে? ন মাতের দে গুনে। ফিলাপ অই গিয়ে গই। গৌসে পাক এই টাইমত নাবালক। এসে হঅ। নাবালকর উদ্দি নামাজ কি ন? ফরজ ন মাই, রোজাও। তো গৌসে পাক এত বড় আকলদার অলা, নাবালেগ অবস্থা বড় বুদ্ধিমান। ইবা হদ্দে বারান্দা যেত্তে মুরব্বি অলে ফিলাপ অই গেইয়ে, আঁই যুদি ইন্দিত্তুন বার অই যাই, উগ্গা ফরজ অইয়ে দে, উগ্গা ব্যক্তি, নামাজ ফরজ অইয়ে দে, উগ্গা ব্যক্তি ইন্দি আইয়েরে থিয়াইত ফারিবো, আঁই বারান্দাত্তুনও বার অই যাই গই। গৌসে পাক রাদিয়াল্লাহু বারান্দাত্তুনও কি অই গেল গই? বার অই গেল গই। গম গরি বুইজ্জো। বার অই যাইতে গেইয়ে, এহন মোটামুটি মসজিদ ফিলাপ, বারান্দা ভিতরে ফিলাপ। এত্তে ঠিক গরিয়েরে বই যা, ওই এক্কানা লাগাইয়েরে বই যা, মিডিয়া চলের তো, এক্কানা ইতারারে গালাগালি ন গরিবো, ইতারারে চাইয়েরে আঁরা তোয়াই আইন্নে দেরি। নইলে জাহাঙ্গীর হুজুর হডে তোয়ার। এই যে হন নি। বাইচ্চা গিয়া গরিয়েরে বই যা গই। কারণ অইলে অইন্যাইন্য জাগাত অইলে হাঁদত লইয়েরে মেলা মাইত্তো দে। ইতারা সিধা মিক্কা আছে, তো তোরে সময় দিয়ে। আচ্ছা, ওই আইনলে দেখি দে। আয়।